많은 분들이 새해 결심이나 다이어트, 독서 등의 목표를 세우지만 작심삼일로 끝나는 경우가 많습니다. 이는 인간의 의지가 본질적으로 약하기 때문입니다. 다이어트는 한 달, 새벽 독서는 일주일, 금연은 3일도 버티기 어려운 것이 현실입니다. 인간의 의지는 쉽게 불이 붙고 금방 꺼지는 성냥불과 같습니다. 이 성냥불로는 라면 하나 끓이기도 어렵습니다. 하지만 성냥은 쉽게 꺼지지 않는 장작불과 같습니다. 이 장작불로는 라면은 물론 우리가 원하는 목표를 달성하게 해줄 수 있습니다. 따라서 성냥불 같은 의지를 도전에 사용하기보다는 장작불과 같은 성향에 불을 붙이는 데는 사용해야 합니다. 인간의 성향은 5가지로 나뉩니다. 본성과 개성은 선천적이므로 바꿀 수 없지만 감성, 이성, 습성은 후천적으로 통제할 수 있습니다. 작심삼일 동안 이 3가지 성향을 통제하는 것이 핵심입니다. 감성 통제를 위해서는 작은 변화에도 성취감을 느낄 수 있는 장치들을 준비해야 합니다. 칭찬받기, 기록하기, SNS에 공유하기 등을 통해 좋은 감정을 지속적으로 만들어내세요. 그리고 이성 통제를 위해서는 목표를 세운 이유와 방법을 최대한 많이 적어두어야 합니다. 기억에만 의존하면 쉽게 잊어버리기 때문입니다. 습성은 별도로 만들려 하지 않아도 됩니다. 감성과 이성이 제대로 통제되면 자연스럽게 습관으로 형성되기 때문입니다. 이렇게 성향을 통제하면 이후 도전의 슬럼프가 와도 이를 극복할 수 있는 기반이 마련됩니다. 더 자세한 내용이 궁금하신 분들은 댓글에 있는 전체 영상을 보시기 바랍니다.